พิ่นแต่งทางให้รถดัมแก่ดินไปถิ่ม ได้หินอุ้มน้ำขึ้นมาปกหน้า ให้มันมีความแน่นหนา บ่ยุบโต บรรยากาศ ความคืบหน้า บริเวณโนนดินทราย ตรงนี้ชาวบ้านเพิ่นเอิ้นโนนดินทราย เลิกงานจากหน้างานการสร้างศาลาปฏิบัติธรรม กำลังย่างกลับไปหัวยอด ถือโอกาสเลาะเที่ยวเบิ่งงาน ความคืบหน้า ความเคลื่อนไหว แจ่มๆ เพลิดเพลินเจริญใจ ถึงสันหินคือกันอยู่ดอก เยี่ยมอยู่ เยี่ยมอยู่ เมืองนี้ดินเหลือหลายกว่าหมู่ ดินที่บ่ทันเคยลอก สมัยก่อนเพิ่นลอกหม่องนี้ก็บ่ได้ถืกลอกนำหมู่ สิมีดินดำๆ เป็นดินสภาพที่มากับหนอง ตั้งแต่แรกๆ บ่ทันได้เคยลอก ก็มีอยู่จุดนี้ล่ะ เนื่องจากมีอุปสรรคบางอย่าง ลอกคราวก่อนนั้นก็บ่ประสบผลสำเร็จ มางวดนี้ก็เป็นไปในแนวทางที่ดี ถึงชั้นหินอุ้มน้ำอย่างสวยสดงดงาม ตามแนวทางธนาคารน้ำใต้ดิน ทุกอย่างทุกประการ โดยการรับรองของท่านอาจารย์โกวิท ดอกไม้ ท่าน ผอ. กองช่างหนองหมี คุณกรณ์ บุรวัฒน์ ที่มาเยี่ยมชมแล้วเพิ่นก็ให้การยืนยันเป็นในทิศทางเดียวกัน หินอุ้มน้ำ